뜨거운 뚝배기나 그릇을 꺼내실 때 행주로 감싸다 데일 뻔한 적 있으시죠? 어르신들은 따뜻한 음식을 드셔야 속도 편하고 건강에도 참 좋은데요. 이럴 때 화상 걱정 없이 쓸 수 있는 안전한 주방 다용도 그릇 집게입니다. 집게 부분이 크고 손잡이가 넓어서 어르신들도 안정감 있게 쥘 수 있습니다. 크기가 넉넉한 만큼 내구성도 튼튼해 무거운 탕그릇도 거뜬하게 들어올리죠. 전자레인지나 찜기에서 그릇 꺼낼 때 이것만큼 편한 맞춤 도구가 없더라고요. 이제 주방에서 다칠 걱정은 덜어내시고 따뜻하고 건강한 식사 챙겨보시길 바랍니다.